여러분들 오늘은 게임이 아니라 현실적으로 추천드리고 싶은 차량을 리뷰해볼게요. 그것은 바로 포드 머스탱 GT. 이 차량의 가격대는 4천만원부터 7천만원까지. 아 너무 비싸 못사겠구만 이렇게 말할 수 있지만 잠시만요. 여러분들 그랜저 제네시스는 아무렇지도 않게 타면서 머스탱은 비싸서 못한다? 어쨌거나 재원을 보시면 5000cc의 V8 자연흡기로 출력이 460마력, 토크는 58kg, 게다가 중량은 1.6톤 정도가 되죠. 이게 5000cc라서 세금이 좀 나오긴 해요. 근데 그건 감안을 해야 됩니다. 머스탱이 옛날엔 되게 와일드인데 요즘은 좀 이뻐졌어요. 이것이 가장 최신에 나온 얼굴, 2018년도부터 페이스리프트가 됐거든요. 그 전 모델 같은 경우는 앞쪽 그릴이 뭔가 햄버거처럼 되어 있었어요. 하지만 페이스리프트라면서 햄버거가 옆으로 터졌죠. 위쪽에도 에어 인테이크가 두 개 생겼고, 그리고 이 라이트가 진짜 이쁘거든요. 보시면은 뭔가 사람의 눈 같고 앞쪽에 이 세 줄 이것도 멋있어요. 그리고 차체 바닥에는 스플리터가 기본적으로 달려 있고요. 이게 언뜻 보면은 차가 엄청 낮아 보이는데 방지턱이라던가 웬만한 언덕은 그냥 다 올라갈 수 있어요. 참고로 스팅어도 얘랑 높이가 비슷합니다. 그리고 검정색의 휠 이것도 보면 되게 이뻐요. 여기 보시면은 5.0 써져 있죠. 5000cc. 그렇지. 그리고 옆에서 보시면은 사이즈가 진짜 커요. 전장이 4790mm. 특히나 본넷이 정말 길기 때문에 운전할 때 살짝 좀 신경 쓰여요. 그리고 뒤쪽으로 빠지는 이 아름다운 쿠페 라인. 자, 오픈카 모델 같은 경우는 여기가 한번 꺾이거든요 이렇게. 하지만 쿠페는 그냥 쭉 빠집니다. 대신에 단점이 있어요. 쿠페 모델은 뒤쪽에 사람이 타기가 정말 힘들어요. 그 유리창에 머리가 닿습니다. 뒤쪽을 보시면은 포드의 전통을 간직한 뒷모습이 보이고 있어요. 이 빨간색으로 3개, 이게 옛날부터 계속 이어져 오던 디자인이죠. 그리고 위쪽에 스포일러가 추가가 되었고요. 바로 전 모델 같은 경우는 스포일러가 없었어요. 차량의 모든 문 열어볼게요. 모두 이렇게 딸깍. 그렇지. 와 여러분들 엔진 사이즈가 진짜 엄청나게 크네요. 위쪽에는 기본적으로 스트로바가 장착되어 있고요. 여기다가 쇠를 달면은 핸들링이 더 좋아져요. 뒤쪽 트렁크 같은 경우는 나름 공간이 넓어요. 이게 지금 어두워서 잘 안 보이는데 이게 굉장히 쓸만합니다. 시트 같은 경우는 무난한 스포츠 시트 들어가 있고요. 제가 엔진 소리 한번 바로 들어볼게요. 스타트. 아 오케이 좋았어. 이것이 바로 머스탱의 핸들. 뭔가 엄청나게 이쁜 건 아닌데 그래도 제 가슴을 울리기엔 충분합니다. 머스탱 같은 경우는 센터 페시아가 굉장히 심플해요. 여기는 뭐 각종 게이지, 여기는 송풍구, 손가락으로 누르면은 열려요. 참고로 비상 깜빡이가 이겁니다. 그 안전장치 끄는 거, 이거 그 핸들링 무겁게 하는 거, 얘는 그 모드 바꾸는 거. 오케이. 이쪽에는 커피를 두 개 꽂을 수 있고 수납 공간은 없어요. 미국 차니까. 그렇다면 바로 한번 나가볼게요. 보시면은 제로백 4.2초에다가 최고 속도는 307km. 출발하트 처음에 휠스핀 살짝 있죠. 왜냐면 얘는 후르구동이니까. 보시면은 100km 돌파, 120km 돌파, 150km 돌파. 실제 머스탱 같은 경우는 변속 충격이 살짝 있어요. 뭔가 말 타는 것처럼 진짜 차가 막 흔들리거든요. 그 감성이 느껴지는지 한번 볼게요. 출발하트 지금 몇 단이지? 지금 한번, 지금 두번. 아 뭔가 차가 엄청 흔들리진 않아요. 다음에는 제가 핸들링을 보겠습니다. 여기서 바로 오른쪽, 오른쪽. 어우 뭔가 살짝 둔하군요. 왼쪽, 왼쪽 살짝 차가 무겁기도 하고. 원래 미국 차 같은 경우는 옛날부터 엄청나게 큰 엔진 때려박아서 직진 성능에 몰빵하던 그런 차들이거든요. 아무래도 핸들링은 미국 차보다 독일 차가 훨씬 더 좋다. 그냥 제 개인적인 의견입니다. 저는 미국 차 되게 좋아요. 이번에는 제가 교통석 한번 내볼게요. 여기에다가 옆에 있는 상가를 꽝. 아이쿠 세상에나. 보시면은 본넷도 찌그러지고 이쪽 범퍼도 나갔고 헤드라이트도 아마 교체를 해야 될 것 같고 이쪽 펜다도 갈아야 되고 대략 한 돈 천만 원 깨지겠군요. 그렇다면 이제 녀석의 진짜 성능을 보기 위해서 업그레이드를 해보도록 하겠습니다. 먼저 엔진 6700cc V8 터보 디젤, 8.4L V10, 7.7L V12, 7.7L 달아드릴게요. 구동장치는 4륜으로, 그 다음에 흡기 트윈터보 건드리지 않을게요. 그 다음에 앞범퍼 같은 경우는 건드리지 않겠습니다. 다음에 리어윙 같은 경우는 건드리지 않을게요. 다음에 타이어, 레이스용 타이어 장착 완료. 앞타이어 폭풀업, 뒤타이어 폭풀업. 다음에 휠 같은 경우는 좀 더 가벼운 걸로. 다음에 휠 크기는 넘어갈게요. 앞쪽 드랙 폭풀업, 뒤쪽 드랙 폭풀업. 레이스용 트랜스미션 7단 장착 완료. 동력 풀업, 자동 풀업. 다음에 레이스용 브레이크 달아드릴게요. 레이스용 스프링 장착 완료. 앞쪽 안틀바 풀업, 뒤쪽 안틀바 풀업. 다음에 셰시는 건드리지 않겠습니다. 차체 경량화 풀업, 에어필터 풀업, 배기 풀업, 캠초 풀업, 밸브 풀업, 플라이휠 풀업. 보시면은 출력이 400마력에서 1100마력으로 900클릭. 보시면은 제로백 2초에다가 최고속도가 385km. 제가 기어벨을 조금 바꿨어요. 제로백 1.8초에다가 최고속도는 418km. 제가 바로 레이스 한번 해볼게요. 보시면은 포드 머스탱, 콜벳, 다치 챌린저, 포드 머스탱, 포드 GT. 오마이갓 준비하시고 출발하트. 와 전부 다 이쁜 애들밖에 없군요. 나오세요. 이쪽으로 출발하트. 제가 지금 좀 뒤쪽에서 출발해가지고 약간 좀 성능이 안 나올 수도 있지만 여기서 점프, 나이샷. 떨어질 때 충격으로 다리가 부러졌죠.
여기가 사실은 머슬카들한테 지옥과 같은 길이죠. 하지만 다 건널 수 있습니다. 브레이크 이쪽으로 나이샷 점프. 그렇지, 바로 브레이크 밟아요. 바로 브레이크 밟아요. 바로 브레이크 밟아요. 바로 체크포인트 찍어주고 직진 프락셀. 보시면 1등은 포드 머스탱 고르치. 이번에는 제가 오프로드 성능을 보겠습니다. 근데 지금 바닥에 진흙이 살짝 있군요. 출발 하트. 아 진흙 이쪽으로 와서 출발 직진. 보시면 이런 언덕은 올라갈 수 없는 것을 볼 수가 있습니다. 저기 앞에 폭포가 있죠. 제가 한번 올라가 볼게요. 출발 준비하시고 출발. 아 보시면은 올라갈 수 없는 것을 볼 수가 있습니다. 1인칭으로 보시면은 배 타고 가는 느낌. 제가 자동차 튜닝을 랠리 튜닝으로 바꿔드릴게요. 보시면은 쉐보레 콜벳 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 포드 GT 다치 바이퍼 포드 머스탱 준비하시고 출발 하트. 오마이갓 다치 바이퍼라니 반갑군요. 나오시고 시작부터 제가 1등 점프. 아 역시나 다른 사람들이 만들어둔 튜닝을 받을걸 그랬어요. 브레이크 하시고 왼쪽으로 고르치 완벽한 턴 직진 이쪽으로 와서 직진 핸드브레이크 살짝만 밟고 드리프트 조금만 프락셀 넣어주고 브레이크 밟은 다음에 왼쪽으로 살짝만 턴하고 벽에 박지 않으면서 직진. 제 바로 뒤에 누군가 따라오고 있죠. 저 사람도 포드 머스탱. 브레이크 하고서 핸드브레이크 살짝만 그리고 브레이크 풀로 밟은 다음에 직진. 아 놓쳤죠. 괜찮아요. 그럴 수 있죠. 자 이제 거의 다 왔습니다. 여기서 실수하면 안 되는 거예요. 점프하시고 착지하시면은 아이쿠 꽃밭에 들어봤죠. 나와서 바로 왼쪽으로 여기까지 미션 클리어. 수고했다 나의 머스탱. 2등. 그렇다면 이제 머스탱에 대해서 종합적인 평가를 듣고서 마무리 쓰도록 하겠습니다. 여러분들이 차량 같은 경우는 가성비도 좋고 디자인도 정말 이뻐요. 자 그렇다면 세팅이었습니다. I just wanna stay bad, stay mad, chip on my shoulder cause they treat me like an outcast. I ain't gonna take that, stay back. I'll be swinging hard till the hits come in all caps. I ain't gonna lay back, pray that someone's gonna help me. Ain't nobody like that. I ain't gonna wait, that's all fact. Give me one shot and I'll never get the throne back. I'm sick of being cautious. I'ma go cause some pain, can't stop this. I'ma steal everybody's lane, call it shoplift. Sick of hearing everyone complain when they thoughtless. Taste the pain, it's like candy canes. It makes me go change into a better frame, into a better name. Society's insane, we all live for fame, yeah. Cash in the bag, stadium packed. Born a rock star in this life, gonna live it up on the attack. Baby, I'm bad, I just wanna get caught up in this life. I'm crazy, I'm mad, do it no cap. Only got one, so you better go live it up. Cash in the bag, stadium packed. Baby, I'm bad.